సో హాయ్ ఫ్రెండ్స్ అందరికి అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారు అంటున్నారు. ఇప్పుడు మన ఇంట్రెస్టింగ్ వీడియో వచ్చేసి ఇప్పుడు కొత్తగా లాంచ్ మ్యాచ్ వస్తుంది కదా, అందరూ అదే ఆడుతున్నారు. ఇప్పుడు మామూలుగా మన క్లాస్ కూడా ర్యాంక్ మ్యాచ్ స్టార్ట్ కూడా అసలు చాలా సేపు పడుతుంది పోవడానికి. నెట్ ప్రాబ్లం అయితే కాదు ఫ్రెండ్, ఇప్పుడు నెట్ ప్రాబ్లం అయితే కాదు. ఇంకో అస్తే ఈడేంటి లాల్ చూపిస్తున్నాడు. ఒక్క నిమిషం కాదు, ఫస్ట్ ఈ పని చూసేసి తర్వాత మనం మెల్లగా ట్రిక్ అయితే వచ్చుదాం. పడ్డదా ఏంది నువ్వేం చూపించేది నాకు లాలు, నాకు రాగా ఉంటే అప్పుడు మాకు రావాలి. అయితే గాయస్ మొత్తానికైతే మనము అంటే లాన్ విఫ్లో ఎప్పుడు పోయినా కానీ రైట్ సైడ్లో పోవాలి. ఎందుకంటే మనకి లెఫ్ట్ సైడ్ ఫైరింగ్ కొంచెం అంటే మామూలుగా ఎవరికైనా రాదు, మీకు తెలియదు గాయస్, ఎవరికైనా రాదు. ఇప్పుడు మనం ఇది రైట్ సైడ్ కాదు, ఇలా అంటే సరిపోతుంది. కానీ దీనికి మొత్తం ఇట్లా బయటకు వచ్చేయాలి. కానీ దీనికి అయితే జస్ట్ ఇలా వచ్చేసి సరిపోతుంది. సర్లే నీకు గేమ్ ప్లే కావాలి. పట్టుకోండి ఇలాంటి వాళ్ళని. ఎప్పుడైనా రైట్ సైడ్లో వెళ్ళాలి, ఇంకేంగా లెఫ్ట్ సైడ్ అయితే అసలు ప్రిఫర్ చేయకూడదు. ఇంకా మనకి క్యారెక్టర్ స్కిల్స్ అయితే చెప్తాను. క్యారెక్టర్ స్కిల్స్ వచ్చేస్తే మనము ఫస్ట్ మీరు ఏ క్యారెక్టర్ పెట్టుకున్నా మ్యాక్సిమం అయితే మ్యాక్స్ ప్రిఫర్ చేయండి. ఓకే, మ్యాక్సిమం ప్రిఫర్ చేసిన తర్వాత మీరు యాక్టివ్ స్కిల్స్లలో వూకాంగ్ పెట్టుకోండి, మీ ఇష్టం. క్రోనో స్కైలర్ వూకాంగ్, ఈ మూడిట్లో ఏదో ఒకటి పెట్టుకోండి. తర్వాత నెక్స్ట్ క్యారెక్టర్ స్కిల్ ఏంటంటే మరి ఇందుకా దాని పేరు ఏంటంటారో చెప్తాను. ఆర్ట్ ఆఫ్ డిమోనేషన్ ఇంకా మోకో క్యారెక్టర్ అయితే పెట్టుకోవాలి. ఇది పెట్టుకుంటే గైస్ ఈజీగా మనమైతే ఇగో ఆర్ట్ ఆఫ్ డెమోనేషన్ ఎందుకంటే కరెక్ట్గా ఫ్లాష్ ఫ్రీజ్ ఎలా వేయాలి, కరెక్ట్గా ఫ్లాష్ ఫ్రీజ్ అయితే చూపిస్తాను. వాడు మన లొకేషన్ అయితే వాడికి తెలియదు. మన ప్లేస్ రివీల్ చేయకముందే మనం వాడిని చంపేయాలి. అంటే ఫ్లాష్ ఫ్రీజ్ చూపిస్తాను ఉండండి. మన ప్లేస్ వాడికి అస్సలు రివీల్ కావద్దు. నాదైతే రివీల్ అయితే అయిపోయిందనమాట, ఏం చేయలేదు ఇంకా. పర్ఫెక్ట్గా వేయాలి బ్రో, అది అట్లా ఓపీ హెచ్ఎల్ కొట్టినమ్మా, వేరే లెవెల్. కానీ పర్ఫెక్ట్గా వేసేయాలి బ్రో. మన ఇదైతే కరెక్ట్గా డ్యామేజ్ చేయాలి. ఫస్ట్ ఆఫ్ ఆల్ మన ప్లేస్ అయితే రివీల్ చేయకూడదు, అంతే. అస్సలు రివీల్ చేయకూడదు మన ప్లేస్. ఇలా కరెక్ట్గా డ్యామేజ్ వన్ టైప్ అయితే ఇచ్చేయాలి. ఓపీ అయ్యా, కానీ మనం ఏం చేయలేము, నీకు వన్ టైప్ మూడినట్టుంది. తర్వాత ఏదన్నా మనము ఇప్పుడు మన వాడే గన్ను వాడికి రాకూడదు, అది మనకి పర్ఫెక్ట్గా రావాలి. వాడికి వస్తుంది అని అనుకుంటున్నాను నేను. కానీ మామూలుగా అయితే ఇలాంటి ఇప్పుడు స్పాస్ ఏడబ్ల్యూఎం ఎగ్జాంపుల్ అది కొంతమందికి వస్తుంది, మామూలుగా అందరికీ రాదు, కొంతమందికి వస్తుంది అది. అట్లనే మనకి వచ్చిన కన్నా వాడికి రాకూడదు, అంతే. ఓపీ భయ్యా, ఓపీ ఫ్లాష్ ఫ్రీజ్ కానీ పడలేదు. ఇప్పుడు నేనైతే పడలేదు. అబ్బా, నాకు తెలివి తక్కువ కాకపోతే నేను దాంట్లోనే ఫ్లాష్ ఫ్రీ చేసాను. ఇప్పుడు ఫ్లాష్ బ్యాంగ్ కూడా ఎగ్జాక్ట్ ప్లేస్ టు ప్లేస్ అయిపోయింది. నా దగ్గర పడ్డదా? రష్ గురించి మాట్లాడితే ఎప్పుడు మనము అంటే రైట్ సైడ్లోనే వెళ్ళాలి. ఇప్పుడు
రష్ చేసినా కానీ రైట్ సైడ్లో పోవాలి. చూపిస్తాను ఓపిక అండి. ఏం కాదు, ఎప్పుడు రష్ చేసినా రైట్ సైడ్ నుంచి చేయాలి. ఎందుకంటే ఎన్ని లెఫ్ట్ సైడ్ నుంచి ఫైర్ అయితే చేయలేరు, ఎందుకంటే ఇబ్బంది అవుతుంది కదా. ఇందాక ఫస్ట్ ట్రిప్లోనే చెప్పినా నీకు. లెఫ్ట్ సైడ్ నుంచి అయితే మొత్తం బాడీ బయట పెట్టాలి, రైట్ సైడ్ నుంచి అయితే ఈజీగా హాఫ్ బాడీని బయట పెట్టి కొట్టేయచ్చు. అందుకే రష్ తీసుకుంటే ఎప్పుడైనా రైట్ సైడ్ చూసుకోవాలా. సరే, ఇప్పుడైతే నేనైతే ఫైర్ అయితే తీసుకుంటాను. లెఫ్ట్ సైడ్లో అయితే ఉన్నాడు ఓపీ ఫ్లాష్ బ్యాక్, వేరే లెవెల్ ఫ్లాష్ బ్యాక్. గోలే తీసుకున్నాను లేదు. ఓపీ ఫ్లేమ్ త్రోవర్ అయితే పడేది. ఇక్కడ ఉన్నాడు. ఓపీ హెడ్ భయ్యా. కానీ మనమైతే ఎప్పుడైనా రైట్ సైడ్ నుంచి అయితే రష్ చేయాలి, రష్ కొట్టాలన్నమాట. రైట్ సైడ్ నుంచి ఎక్కువ రైట్ సైడ్నే ప్రిఫర్ చేయాలి. ఓకే, ఎప్పుడు ఏదైనా రైట్ సైడ్కే ప్రిఫర్ చేయాలి అంతే. నెక్స్ట్ ట్రిప్కి వెళ్ళిపోతే గన్ చూసింగ్ చాలా ఇంపార్టెంట్. అది మీరు రైట్ సైడ్ నుంచి వెళ్ళాలని చెప్పాను కదా. అది ఏ ర్యాంక్లో అన్నా, బిఆర్ ర్యాంక్లో అన్నా, క్లాస్ 4 ర్యాంక్లో అన్నా, ఇక్కడన్నా మీరైతే ట్రై చేయొచ్చు అనమాట. ఇప్పుడు మనమైతే గేమ్ ప్లే అయితే స్టార్ట్ చేస్తాం. మనోడైతే మామూలుగా దింపట్లేదు. ఎక్కడ వేయాలంటే మన ఎనిమి ఇక్కడ ఉన్నాడని తెలిసిందిగా. ఫ్లాష్ బ్యాంగ్, సారీ ఫ్లాష్ ఫ్రీజ్ కదా. మనం కూడా ఓపీ అయితే ఉందన్నమాట. 78 డ్యామేజ్ అయితే పడ్డది. ఇంకోటి 100 పడి ఉండొచ్చు డ్యామేజ్. దా మీకు ఎంతెంతో వంట హెడ్షాట్. బాగా అంటే ఎట్లా కొట్టాలి ఇప్పుడు. వంట ఓపీ వంట వద్దనుకున్నప్పుడే వంట పడుతుంది. మనకైతే ఇప్పుడు యూఎంబీ అయితే తీసుకున్నాను గాయస్. ఎందుకంటే మన ప్లేస్ని బట్టి ఇలా వచ్చిందనుకో మ్యాక్స్ అందరూ ఏడబ్ల్యూఎంలు ఇలాంటివన్నీ తీస్తారు. కానీ మనం షార్ట్ రేంజ్ చేసిన ఎట్లా అంటే వాడు ఎట్లా మన దగ్గరికి రావాలి మనకు తెలుసు. ఎట్లా మన దగ్గరికి రావాలి లాస్ట్కి అయితే షార్ట్ రేంజే అవుతుంది నాకు తెలుసు. అందుకే నేను షార్ట్ రేంజ్ కానీ బాగా ప్రిఫర్ చేస్తాను. దగ్గరకైతే రీసెంట్ అయితే ఎలా ఇప్పుడు మనం ఏడబ్ల్యూఎం తీసుకున్నాం అనుకోండి, కష్టంగా అవుతుంది ఇక మ్యాచ్. ఇక టంగు వాడు కొత్తదో రాదు మళ్ళీ. ఇప్పుడు 1 HP అయితే ఉంది. 1 HP ఉందా బాగా. ఓకే గాయ్స్, ఈరోజు వీడియో ఇంతే. కొత్తగా వస్తున్న సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్కి అయితే ఆల్ టైమ్ ఆన్లో అయితే పెట్టుకోండి గాయ్స్. బాయ్ ఫ్రెండ్స్, బాయ్.